25 25ปล่อย25ตัว26ตัวปล่อยเกินไปตัว26ตัวเกินจะมาเจอซาร์ดิสิตาร์ไรท์ What we doing they got they got fish and to make good karma you let fish go into the water you can either get 9 you can either let 9 go which is good or you can let the same age as you go and then that gives you a long the more you put in the more karma you get so I might go my age because I'm 25 I'll get 25 fish let 25 fish go and then I'll give you ในคนที่ชอบเตะบอลไม่ชอบเตะบอลชอบจังเลยโอเคถ้าใส่ไม่ถูกนะก็จะเกินตัวอยู่เป็นตัวอะไรรถอะไรก็ดูอธิษฐานอะไรก็ดูให้เขาไปสู่ชีวิตใหม่ไปเกิดใหม่นะขอให้ยุ่มันสำเร็จนะบอกให้เน้นหัวแม่นะยืนนานโอเคAs you let the fish go, you ask for a new life. You also ask permission from the king to give you good luck in the future as well. And also, the water over there is full of massive fish as well, so we'll go feed them as well after we let the fish go. I wouldn't want to go swimming yet.It's 20, 25. One more go for good luck. Look at that out there. Hey. Get some good luck. Okay. Hopefully this will help me win tonight and give me good time in the future. Okay. Bye bye, fishes. Hey. Oh my god, look at the size of these fish coming up. Good fish. Now. Okay. Time to feed the fish. Now, feeding the fish. Time to watch the fish go crazy. Come alive. Look at that. Big one there. Look at that big one. Yeah, it's not a good place to go swimming. Dup, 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 dup. Pac-Man. They like fish pellets and bread. We got some bread as well. Hey, that white one. Whoa. Albino. Oh, I got him.
ยไปเลยอันใหญ่ตุ้มโอ้โหบิชิI have a bag, one of these a day, I got sick. Now it's war. But there's only one piece at a time. These are the big ones, eh? The ones that I let go, hopefully they'll get as big as these fellas one day too.It's got big whiskey, though. Yeah. Albino fish. Oh, he's got it. Hey. Okay. Let's have a war. Oh, you know the face. It's just funny. Don't cry.Can't get the lips around it. The little ones are going for it now. Go, go, go! There we go. Call me for you, you can't fish. Hey. Grab a chance. Hey. Oh, you goose. Hang on. Frisbee. I'll just show you what Rex just fed the fish the cup. You idiot. Hey, here we go. Oi! Joey! Yeah, Rambo's getting there. What happened there? How do you feel? You feel really like a dick. I don't just smile, but I just smiles and hope. Alright, notice it, look. You get a panning shot? Yeah, good. Very simple. These are everywhere. Temples are everywhere. Well, it's...About 5 o'clock in the afternoon. We're off to Nambour. We just had the box on the telly, so we're just seeing a little preview of what we're in for. Looks like there's already about 50,000-60,000 people there. Looks like a pretty good setup. Just had a shower, getting all ready. So we'll be at the park soon. It's getting pretty exciting. Everything we've done in the last couple weeks all comes down to this. So here we go. Hey, John Wayne.Boom! And down! This is where it's nice. Another 10 minutes, we won't be able to move. No more! Oh. No more people coming. Wait a little bit. Nick! Wayne, I don't know.
This is not a word name. Do you know how you're fighting it? Yeah, do an Izan. What? Do an Izan. Tight. And a beautiful look. เดี๋ยวเราจะรวมน้ำใจร่วมกันจุดเทียนชัยทุกคนนะครับแล้วก็คาดว่าคงจะประมาณ 15,000 ตัวไม่พอครับก็กราบขอบพระคุณหลายท่านคงจะร้อนนะคุณธงชัยเห็นนะหลายท่านเบียดเสียกันอันนี้ต้องขออภัยจริงก็อย่างที่คุณสมบัติของสกุลบอกด้วยพระบารมีชาวไทยทุกหมู่เรามีความปรารถนาเรื่องคุณของพระราชาอย่างยิ่งในมหามงคลที่ถือวันเฉลิมพระชนมพรรษาJohn Wick! Yes.ไปทะเลไหนอ่ะ
oh, you're Paul Ricks. I asked you 3 weeks ago if you wanted to come here, and now look what I'm gonna fucking do. Look what you've done me to me. ตั้งใจทีเดียวครับI'm not sure if you're going to be able to do that.
ไม่เบาครับมาจอห์นเวลจากออสเตรเลียแค่ไหว้ครูก็กินขาแล้วครับในวันนี้เดี๋ยวเราจะมาดูลีลาการชกครับในวันนี้จะแพ้หรือว่าจะชนะอย่างไรก็ตามทีถือว่าเป็นมวยนักประวัติศาสตร์ที่สำคัญในมหากรรมมวยไทยโลกนักประวัติศาสตร์เฉลิมพระเกียรติ5ธันวามหาราชถือว่าเป็นความพร้อมใจกันของบุคคลในวงการมวยนักมวยและก็ประสบนิกรชาวไทยครับที่รวมใจกันเพื่อเฉลิมพระเกียรติในวันที่5ธันวามหาราชในวันนี้ครับและนี่ก็คือดวงมิสารจากประเทศไทยคงจะหนักใจเลยครับสำหรับดวงมิสารจากประเทศไทยมาเจอจอห์นเวลที่ไหว้ครูอย่างสวยงามแล้วก็ไหว้ครูแบบเต็มสูบทีเดียวเทรนเนอร์นั้นเป็นคนไทยเลยครับค่ายบุญชูยิมในออสเตรเลียเอาละครับชกกัน5ยกยกละ3นาทีพัก1นาทีครับนี่คุณชัยพักสิริวัฒน์ครับมอบเสื้อสามารถให้กับด่วนอีสานเป็นจอห์นเวลครับแล้วก็มอบเกียรติบัตรให้กับทางฝั่งของดูสานของไทยด้วยในการจัดการแข่งขันในคราวนี้นะครับประธานอำนวยการจัดการแข่งขันก็คือพลตำรวจเอกสันสรุตานนท์ผู้บัญชาการตำรวจแห่งชาติมันมีคุณธรรมนูญบางเหลียงประธานมูลนิธิที่5ธันวาคมนะครับเอาละครับมวยคู่นี้หลังจากที่ว่าครูกันมานี่มานี่ใช้เวลานานทุกคนทีเดียวมาเป็นชุดทีเดียวต้องดูครับอายุนี่ครับอาวุธยาวของดวงอีสานเจอหมัดสั้นๆของทางฝั่งจอห์นเวลมานี่ครับวงในกันได้ดีกว่าครับดวงอีสานอาวุธยาวสาดเข้าใส่มารับเต็มๆครับดึงจังหวะแล้วครับออกขวาเต็มๆต้องระวังหมัดของทางฝั่งจอห์นเวลครับรัดปลายปีกได้ครับแทงดีกว่ากรรมการเห็นอาวุธไม่ได้ต้องแยกออกมานี่ครับบังได้ดีเหมือนกันครับมาจอห์นเวลยกเข่าบังนี่บังได้ดีเหมือนกันปากล่างหลุดนี่แทงซ้ายเจอยังยิ้มครับขวาอีกทีนึงอัปเปอร์คัทเข้าเหมือนกันโกงไว้ทางไว้การต้องแยกออกมาอีกเวลาอยู่วงในแล้วออกอาวุธไม่ถนัดนี่กรรมการจะแยกออกมานะครับเพื่อให้ได้ออกอาวุธกันได้จัดๆเต็มๆแทงซ้ายแทงได้ดีครับหลับเบียนตลอดเบียดเข้ามาเจอแทงอีกทีนึงพยายามที่จะรัดหมาเน็บเหมือนกันหนักเน็บแล้วก็ดูนีสารจะหักลงมาไม่ลงเลยครับยังแข็งนายจอห์นเวลนี่ไม่เบาครับรุ่น72กิโลกรัมแต่ว่าดูจะตัวใหญ่กว่าเล็กน้อยจังหวะออกมุสันแล้วก็ดึงเข้ากอดอยู่วงในนี่กรรมการต้องแยกออกมาครับนี่ครับสกัดไว้ซ้ายดีเหมือนกันไม่ยอมคลุกวงในด้วยนะครับแทงซ้ายได้ครับเหน็บได้เหมือนกันวงในนี่ใช้ได้เหมือนกันครับสำหรับทางฝั่งของจอห์นเวลจอห์นเวลนั่นเกงสีทองครับดำทองนั่นจากค่ายบุญชูยิมในออสเตรเลียในขณะที่ดวลนิสานี่กางเกงสีขาวขยับแทงซ้ายทีดึงมาดักได้ดีครับหมัดออกมาเป็นชุดถ้าวัดสกัดการเดินของทางฝั่งจอห์นเวลไม่ไหวนี่ทางฝั่งของดวลนิสานดูจะลำบากนี่ครับอาวุธยาวสาดไว้ไม่แลกวงในด้วยครับดวลนิสานจอห์นเวลคนนี้แกคึกเลยเกินครับซ้ายอาวุธยาวไม่เบาไม่ไงครับแทงแล้วครับมาถ้าอยู่วงในถ้าล็อกคอได้นี่เสร็จเหมือนกันเดินด้วยขวาเต็มๆแทงซ้ำอีกทีนึงยังโต้ด้วย
ซ้ายกันหมดยกที่หนึ่งดูลีลาและชั้นเชิงนี่ไม่เบาจริงๆครับจอร์นเวลในขณะที่ทางฝั่งกระดูนิสานี่ดูจะลำบากใจพอสมควรครับในยกแรกที่ผ่านมาจอร์นเวลนั้นไม่เป็นรองเหมือนกันรุ่น72กิโลกรัมในรุ่นนี้นะครับในคู่นี้ใครชนะก็จะไปตัดเชือกกับผู้ชนะระหว่างซินจิมาซึมูระกับมาร์ติเนสมาซึมูระจากญี่ปุ่นครับในขณะที่มาร์ติเนสจากโปรตุเกสผู้ชมในสนามวันนี้เยอะจริงๆครับที่บริเวณท้องสนามหลวงมีมวยตั้งแต่บ่ายครับจนถึงขณะนี้มาดูภาพกันครับจังหวะที่เข้าไปยกเข่าซ้ายกันได้ดีครับนี่ครับอ้าวโดนขวามาจังหวะที่ดวลอีสานเข้าไปยังกันได้ดีครับเรียกว่าฝึกฝนมาเป็นอย่างดีมาดูอีกมุมนึงครับนี่ครับแทงเน็บด้วยซ้ายเต็มๆไม่เบาครับเจอสวนก็บ้างนี่ครับมาเป็นชุดเหมือนกันโอ้โหครบเครื่องทั้งหมัดทั้งเข่านี่มาเป็นชุดน่าครบเครื่องครับมวยต่างชาติยกบังได้ดีครับจังหวะที่ดวลอีสานสาดด้วยแข้งขวานั้นยกเข่าซ้ายบังได้ดีจอนเวียก็บังได้ดีครับท่านผู้ชมครับกรรมการบอกว่าการชกในครั้งนี้ชก3ยกนะครับไม่ใช่5ยกต้องขอไปท่านผู้ชมครับนี่ครับอยู่วงในนี่ยังป้องกันได้ดีมายังเป็นฝ่ายเดินอีกต่างหากครับจอนเวลมาสกัดไว้เวลาออกอาวุธหลุดตีเจอทันทีด้วยการพลิกเข้ามาไม่เสียเปรียบของจอนเวลดวลอีสานนี่หนักใจพอสมควรครับเจอนักมวยฮึดๆห้าวๆแบบนี้ก็หนักใจเหมือนกันดวลอีสานก็ออกอาวุธไม่ถนัดนะเดินเบียดตลอดเลยครับจอนเวลสาดแข้งซ้ายขวาทีดักขวานี่ครับมีเน็บทั้งขวาทั้งซ้ายในขณะที่วงอยู่วงในนั่นดวลอีสานไม่ค่อยออกอาวุธแต่ว่าจอนเวลนี่เน็บซ้ายเน็บขวาตลอดสาดแข้งเข้าซ้ายสวนขวานี่ครับยกเข่าค้ำไว้เหมือนกันไม่เบาครับน่าจับตาดูครับไอ้สำหรับจอร์นเวลคนนี้นี่ครับดีหมัดนี่ครับโต้กลับด้วยกันดวลอีสานแทงซ้ายก็ไม่ถนัดนักอยู่วงในนี่ครับมายกเข่าบังไว้ตลอดนี่ครับบังดวลอีสานก็ยังได้ครับขวาได้แทงกันเด็บเข้าไปขยับนี่ครับสาดยาวเข้าใส่แล้วครับแบบนี้จะเสียเปรียบดวลอีสานแล้วรัดใต้ปีกได้ดีจะได้เปรียบนะครับกรรมการแยกออกมาต้องมาตั้งหลักกันใหม่ทีมยันไว้สายยันไว้ตลอดมานี่ครับยกเข่าค้ำเหน็บซ้ายทีดึงโอ้ยดวลอีสานพุ่มลงมาครับนี่เป็นการชกในยกที่2ชกกันทั้งหมด3นี่ครับรัดใต้ปีกได้จนได้เปรียบมากกรรมการแจกออกมาครับมาเดินตลอดไม่ได้เกรงกลัวศักดิ์ศรีของศิลปะมวยไทยขนาดแท้ของดวลอีสานเลยครับจอนเวลในวันนี้นี่ครับอยู่วงในนะแทงตลอดจะออกอาวุธข่าวตลอดไม่อยู่นิ่งฝึกมาอย่างดีนี่ครับนี่ครับจะดันดวลอีสานเข้าเชือกแล้วก็หมดยกที่2ครับสถานการณ์ยังคู่ขี้สูสีในมวยคู่นี้ดวลอีสานจากประเทศไทยกางเกงสีขาวครับส่วนคนนี้ก็คือจอห์นเวลจากออสเตรเลียนักมวยที่ได้รับการฝึกฝนมาอย่างดีครับในชั้นเชิงของศิลปะแม่ไม้มวยไทยจากค่ายบุญชูยิมในขณะที่ดวลอีสานในวันนี้ก็หนักใจพอสมควรครับในการชก2ยกที่ผ่านมาก็ยังออกอาวุธไม่ถนัดเท่าไหร่นะเพราะว่าทางฝั่งของจอร์นเวลได้สามารถบังหรือว่าป้องกันไว้ได้ตลอดเหมือนกันนี่ครับดูครั้งเดินเข้าหาโดนถีบยันไว้ฮุกซ้ายแล้วก็ตัดล่างมาตัดทับในเลยครับโอ้ยโดนขวาของดวลอีสานเข้ามานี่ครับมีทั้งออกอาวุธบนสลับล่างขึ้นบนแล้วก็ตัดล่างนี่ครับนี่ครับแทงตลอด
อยู่วงในก็แทงตลอดก็ออกอาวุธตลอดไม่เบาครับมาดูอีกมุมนึงในยกที่2ผ่านมาเดินเบียดครับออกหมัดครับนี่หมัดแล้วก็ซ้ายแล้วก็ตัดล่างทีนึงตัดพับในเลยมาถึงการชกในยกที่3ยกสุดท้ายครับเอาละครับดวลอีสานเร่งเครื่องแล้วในขณะนี้ในขณะที่ทางฝั่งของจอนเบียวไม่เบาเหมือนกันเอาหักลงมาแทงกระชากมาแล้วแทงได้ดีเหมือนกันนี่ครับต่อตลอดแทงโดนเบียดแล้วก็แทงซ้ายเขาดวลอีสานนี่ครับนี่ครับอยู่วงในแทงตลอดสามารถแก้ท่านเชิงแล้วก็แก้แม่ไม้มวยไทยเขาดูอีสานตลอดดึงจังหวะดวลอีสานตอนนี้ต้องเร่งเครื่องครับเดินเข้ามาครับนี่ครับมาไม่ได้เกรงกลัวเลยครับมาเดินเบียดตลอดแล้วครับโอ้ยมาจับขายันลงไปเดี๋ยวพยักหน้าดึงกระบาดสาวหมัด 1-2 ตรงนายแทงขวาทีนึงดูนิสานต้องล็อกไว้ครับซ้ายสกัดไว้โดนตัดพับล่าเหมือนนี่ครับมีทั้งอาวุธยาวอาวุธสั้นสาดอาวุธยาวแล้วก็ดีอาวุธสั้นโอ้โหมาครบเครื่องล่างสลับบนแทงอีกทีนึงซ้ายแทงขวาอีกทีนึงมากัดพึดจริงๆครับคนนี้จอนเบลไม่เบาครับมีถีบยันเพิ่งจะเห็นถีบยันเลยครับนี่โดนแข้งซ้ายดูนิสานเต็มมังคืนมาโดนสวนอีกทีนึงโอ้โหนี่ครับหลังจากจับได้นี่กระชากแทงเข่าขวาไป2ทีดวลอีสานดูจะลำบากโดนไม่ชุดเหมือนกันดวลอีสานโอ้โหนี่มาทั้งอาวุธสั้นอาวุธยาวครับสาดเข้าใส่ตลอดดวลอีสานดูจะลำบากยกที่3ยกสุดท้ายแล้วยังฮึดอยู่มากทีเดียวครับจอห์นเวลจากออสเตรเลียนี่เขาพยายามที่จะคว้าคอเหมือนกันจอห์นเวลไม่ยอมครับน่ามวยคู่นี้นี่ฟิตจริงๆครับจอห์นเวลจากออสเตรเลียชั้นเชิงมวยไทยนี่ครบเครื่องจริงๆไหว้ครูสวยงามมีสลับเท้าหลอกยิงขวาโดนถีบยันไว้เข้าไม่ถึงครับดูสารถีบยันนั่นกันนี่ก็ฟิตมาอย่างดีทีเดียว3ยกโอ้ยเจอซ้ายของดูดีสารอาวุธยาวสาดเต็มๆยังยิ้มครับจอนเวลตัดลำตัวดูดีสารต้องคว้าก่อนเลยครับโอ้ยดีครับเน็ตมาแทงขวาตลอดลูกพี่เชียร์ใหญ่ครับคุณบุญชูโอ้ยนี่มาเป็นชุดครบเครื่องครับทั้งอาวุธสั้นอาวุธยาวมาหมัดเท้าหมัดเท้าเข่าศอกนี่ครบเครื่องจริงๆครับจอห์นเวลคนนี้ต้องจำชื่อไว้ครับหมดยกที่3ยกสุดท้ายเดี๋ยวเรามาดูผลการแข่งขันครับในคู่นี้นี่คือดวลอีสานของไทยส่วนกางเกงดำขอบทองนี่คือจอห์นเวลจากออสเตรเลียกรรมการรวบรวมครับก็เป็นในว่าจอห์นเวลจากออสเตรเลียนั้นเป็นฝ่ายเอาชนะคะแนนไปได้เอาชนะไปได้ครับวันนี้โชคดีจริงๆครับจอห์นเวลจากออสเตรเลียฟิตมาอย่างดีแล้วก็ซ้อมอย่างดีครับศิลปะแม่ไม้มวยไทยเราจะเห็นนะครับว่าต่างชาติในปัจจุบันนี้สามารถทำได้ดีมากมาดูภาพอีกครั้งครับในการชกในยกที่3ที่ผ่านมานี่ครับอาวุธสั้นมีทั้งหมัดทั้งเข่านี่ครับกระชากแขนมายังยกบังไว้ได้โดนอีสานยกบังไว้ได้ครับนี่ครับมีล่างสลับบนตลอดบังข้างล่างขึ้นบนวันนี้ต้องจำชื่อไว้ดีครับโอ้ยมีโดดถีบแล้วก็หมัดตามครับทั้งขวาทั้งซ้ายกระชากมาแทงดูครับมาครบเครื่องจริงๆครับของจอนเวลยังมีขาวสะอาดครับชัดเจนจอเวลนี่เพิ่งได้เสื้อไปหมาดๆเลยนะเป็นแชมป์72 กิโลของออสเตรเลียครับ
รับเสื้อมาWhere are you come from? Australia. Winner. First two rounds, I was going, what the fuck am I doing here? I'm thinking, Rex, you're in trouble. And then a miracle happened round three. Third round is next one. Miracle. That's fun, Miracle, you did it.
11.